ఓం నమో వెంకటేశాయ. యూట్యూబ్ ప్రేక్షకులకు నమస్కారం. ఈ ఎపిసోడ్ నందు రారవేణు గోపాబాల అనేటటువంటి స్వరజతి నేర్చుకుందాం. ఈ స్వరజతి బిలహరి రాగంలో ఆదితాళం నందు రచింపబడింది. బిలహరి రాగం 29వ మేళకర్త అయినటువంటి ధీర శంకరాభరణ రాగజన్యం. కైశిక నిషాదం, అన్యస్వరం, మూర్ఛన. సారీ గా పద సని ద ప మ గ రి స సరి గ పద సని ద ప మ గ రి స. స్వరజతి యొక్క నొటేషన్ ఇందులో రాయబడి ఉంది. క్రియకు 4 అక్షరముల చొప్పున ఆది తాళానికి ఒక్కొక్క ఆవర్తానికి 32 అక్షరములు చొప్పున రాయబడి ఉంది. ఇది గమనించి జాగ్రత్తగా స్వరము మరియు సాహిత్యం సాధన చేయవలసిందిగా మనవి చేస్తూ, మొదటగా స్వరం పల్లవి. సారి గ ప ద స ని ద ప ద ప మ గ రి స రి స ని ద స. రా ర వేణు గోపాల రాజిత సద్గుణ జయశీల. అదేవిధంగా అనుపల్లవి. సారి గ ప మ గ ప ద రి స ని ద ప మ గ రి సా ర సాక్ష ని ర మీ మీ మ రు బ రి కోర్వలేర. ఆ తర్వాత మళ్ళీ పల్లవి పాడవలసి ఉంటుంది. రా ర వేణు గోపాల రాజిత సద్గుణ జయశీల. తరువాత మొదటి చరణం. సారి గ గ గ రి గ ప ప ప ప ప ద ప స స స స గ రి స ని ని ద ప ప ద ప మ గ గ రి గ ప మ గ రి స రి గ. సాహిత్యం నంద గోపాల నీ నిందు భోజాల నీ విందురార సదమల మదితో ముదముల రగన కెదురుగ గదియర. రార వేణు గోపాల రాజిత సద్గుణ జయశీల. తరువాత రెండవ చరణం. ప ప ప రి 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 గ ప మ గ గ గ ప మ గ మ గ రి స రి గ రి స స రి స ని ద స మ గ రి గ ప ద ప ద రి స రి స ని ద ప మ గ రి. సాహిత్యం పలుమారును గారవమున నిన్ పిలచిన పలుకవు అలుగకురా కరివరద బిర బిరనా అధరము గ్రోలరగని కరముగ
రారవేణు గోపబాల రాజిత సద్గుణ జయశీల. తరువాత మూడవ చరణం. మగరి గద మగరి గప మగరి గప గారి సనిదరి రి సనిద సారి సనిద సా అంతవరకు మళ్ళీ సాహిత్యం పాడదాం. రానగధర రామురహర రాభవహర రావేరా ఈ మగువను ఈ లలనను ఈ సొగసిని చేకోరా గారి సరి రీ సని దా పమగ సరి గద ప రి సరి గ సా గరి సని ద పమగరి సరి గ కోరికలిం పొందడెందమునియందు చేరెను నింజంద మరువకురా కరములచే మరి మరి నిను శరణ నెదర రారవేణు గోపబాల రాజిత సద్గుణ జయశీల సారసాక్షణే రమేమి మారుబారి కోర్వలేర రారవేణు గోపబాల రాజిత సద్గుణ జయశీల. ముందుగా బిల్హరి రాగం యొక్క మూర్ఛనను వైలిన్లో ఎలా వాయించాలో చూస్తాం. పల్లవి. ఇందులో రాజిత సద్గుణ జయశీల అనే సాహిత్యంలో మగరి సద్గుణ మగ ఒకే కమాను వేసి వాయించాలి. ఆ తర్వాత జయశీలలో శీల నీద సా నీద ఒకే కమాను. తరువాత అనుపల్లవి. తరువాత మొదటి చరణం. నే అనే దగ్గర రిగా ఒకే కమాను. అదేవిధంగా నీ దప ఒకే. చివరి చరణం మూడవది.